హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు లక్ష్మీ కాన్సెప్ట్స్. ఫ్రెండ్స్, ఈరోజు మనం సొంటి టీ ఎలా చేయాలో చూద్దాం. ఫ్రెండ్స్, వాతావరణం మారుతూ ఉంది కదా, ఇప్పుడు వర్షాలు ఎక్కువ పడుతున్నాయి. ఇప్పుడు ఎక్కువ జలుబు అలాగే దగ్గు వస్తుంది కదా. జలుబు నుంచి దగ్గు నుంచి తొందరగా తేరుకోవాలంటే సొంటి టీ, అల్లం టీ ఇలా తాగడం చాలా మంచిది. ఈరోజు మనం వీడియోలోకి వెళ్ళే ముందు నాదొక చిన్న విన్నపం. ఎవరైనా మన ఛానల్ని కొత్తగా చూస్తుంటే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. దాని ద్వారా నేను పెట్టే వీడియో నోటిఫికేషన్ ముందుగా మీరే చూడవచ్చు. ముందుగా మనం శొంఠిని ఇలా పొడి చేసి పెట్టుకోవాలి. ఇప్పుడు స్టవ్లో ఒక గిన్నెలో వాటర్ వేసి అలాగే మనం పొడి చేసి పెట్టుకున్న శొంఠి పొడి వేసి కొంచెం టీ పొడి వేసి దీన్ని బాగా మరిగించాలి. చూసారు కదా, టీ పొడి ఇలా బాగా మరిగిన తర్వాత ఇందులో మనం పాలు వేసుకోవాలి. దీన్ని కూడా సిమ్లో ఉంచి ఇలా బాగా 3-4 పొంగులు రానివ్వాలి. ఫస్ట్ టైం పొంగు వచ్చినప్పుడు మనం ఇందులో షుగర్ యాడ్ చేసుకోవాలి. ఫ్రెండ్స్, షుగర్కి బదులు మనం బెల్లం కూడా యాడ్ చేసుకోవచ్చు. చూసారు కదా, ఇలా 2-3 పొంగులు రాగానే మనం వడకట్టుకొని ఇలా సర్వ్ చేసుకోవాలి. ఇది జలుబు దగ్గు ఉంటే తొందరగా పోతుంది. ఫ్రెండ్స్, చూసారు కదా, మీరు మీ ఇంట్లో ట్రై చేసి ఎలా కుదిరిందో నాకు కామెంట్స్ రూపంలో తెలియచేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి.